భర్త తిట్టాడనే మనస్తాపంతో నెల్లూరు రూరల్ పరిధిలోని నరుకూరుకు చెందిన గౌతమి అనే మహిళ ఒంటి మీద కిరోసిన్ పోసుకుని ఆత్మహత్య చేసుకుంది. రూరల్ పోలీసులు తెలిపిన సమాచారం మేరకు ఇనుప సామాన్లు అంగడి నిర్వహిస్తూ ఉంటున్న గౌతమి గత 2 రోజులుగా అనారోగ్యంతో బాధపడుతుంది. అయితే భర్త తిట్టాడని మనస్తాపంతో కిరోసిన్ పోసుకుని ఆత్మహత్య చేసుకుంది. గమనించిన భర్త 108 ద్వారా ప్రభుత్వ ఆసుపత్రికి తరలించారు. చికిత్స పొందుతూ గౌతమి మరణించింది. కేసు నమోదు చేసిన రూరల్ పోలీసులు దర్యాప్తు చేస్తున్నారు.